王文娟老师的入室弟子，江浙沪粤剧大奖赛优秀演员获得者，美国梅拉诺文化演艺集团和中华国乐团执行总监邬素斐女士，以及原上海粤剧院徐派小生，曾获粤女争锋粤剧青年电视挑战赛金奖和中国戏剧奖小戏小品优秀剧目奖的李露燕女士，双双为我们带来粤剧《春香传》中的爱歌。 I get to be the translator now. Our next program is a classic Chinese Yue opera. Now, we've all heard of the Peking Opera, but Yue Opera is another major opera in China and mainly enjoyed by the people who live in the eastern part of the country. We're lucky to have Sophie Wu and Lucia Li from Murano Cultural Performances. They're going to present the love song from the Yue Opera, the Changshang Biography. We're going to give them the stage.恩爱情，不知这恩情是方是远，是短是长啊！恩情无穷无尽，说是岁月不尽，生生有限。是啊，岁月不尽，生生有限。哎，丞相，你我何不来定过百年之约？百年之约。是啊。 百年之后，你我变作你变呐，上海中来万寿中，变中我变谁儿来当中啊？打一根大大的。 当耳根叮叮咚，人家这当是大家中，谁知道你我终于两相逢？四季当中四季听啊，四季当中四季冬。 春夏当当的，朦胧叮叮咚，是一头春夏朦胧，朦胧春香恩心中。
是今宵。两位老师请留步。老师们唱的好不好？再来一个，要不要？台上的两位啊，一位是王文娟老师的入室弟子，一位呢是徐玉兰老师的亲传弟子。两位老师能来到奥马哈，如果我说千载难逢有点过，但百年一遇实实在在。Please put your hands together. Invite two masters. Give us another piece. 谢谢两位老师，大家这么热情，能不能够再唱一段？非常高兴能够来到欧玛哈，为大家带来美丽的粤剧。那么我的老师王文娟，还有粤剧宗师徐玉兰老师，当年演绎的粤剧《红楼梦》可谓是家喻户晓。一曲《天上掉下个林妹妹》，我想大家一定也非常熟悉。接下来大家要不要听这首《天上掉下个林妹妹》？好，请欣赏粤剧对唱名家名段《天上掉下个林妹妹》。